హలో అందరికీ. ఈరోజు నేను ఉప్పు చేప ఎలా ప్రిపేర్ చేయాలో చూపించబోతున్నానండి. ఫస్ట్ అయితే ఒక బౌల్ తీసుకొని రైస్ వాష్ చేసిన వాటర్‌ని ఆ బౌల్‌లో వేస్తున్నాను చూసారా? సో, ఈ వాటర్ మనకి చాలా యూజ్ అవుతుందండి. ఈ ఉప్పు చేపల్ని ఈ రైస్ వాటర్‌లో గనక వేసి ఒక్క 10 మినిట్స్ గానీ అందులో ఉంచామంటే అందులో ఉన్న స్మెల్ మొత్తం పోతదండి. అంతేకాదు దాంట్లో ఉన్న పులుసు కూడా మొత్తం చక్కగా వాష్ అయిపోతుంది. మనం హ్యాండ్‌తో వాష్ చేయకుండా. సో, అంత యూజ్‌ఫుల్ అనమాట. సో, నీట్‌గా వాష్ చేసేసుకున్న తర్వాత ఒక చిన్న పాన్ పెట్టుకుంటే సరిపోతుందండి. ఎందుకంటే ఒక చిన్న ఫ్యామిలీ కోసం అనేసి నేను 5 డ్రై ఫిష్ మాత్రమే, ఉప్పు చేప మాత్రమే తీసుకున్నాను కాబట్టి సో, ఒక పాన్ పెట్టుకున్నాను. ఎంతైతే సరిపడదో అంత ఆయిల్ అయితే నేను యాడ్ చేసుకుంటున్నానండి. ఆయిల్ తీసుకున్నాం కదండీ! సో, ఆయిల్‌ని బాగా హీట్ అవ్వనివ్వాలండి. సో, మంచిగా హీట్ అయితే ఫిషెస్ అనేవి మనకు చక్కగా ఫ్రై అవుతాయండి. సో, చూసారా ఆయిల్ హీట్ అయిపోయింది. నేను వన్ బై వన్ చేప ముక్కలను తీసుకొని, ఉప్పు చేపలను తీసుకొని అందులో వేస్తున్నానండి. సో, ఈ ఉప్పు చేపల్లో ఆల్రెడీ ఉప్పు ఉంటది కాబట్టి మనం ఫ్రై చేసే టైంలో సాల్ట్ అనేది అసలేమి యాడ్ చేయవసరం లేదండి. అవి చక్కగా 2 సైడ్‌లు కూడా ఫ్రై అయిపోయిన తర్వాత లాస్ట్‌లో కారం చల్లుకుంటే సరిపోతుందండి. దీనికొచ్చేసి మనకి ఒక 3, 4 మినిట్స్ టైం అయితే పడుతుందండి. అసలు స్మెల్ ఎంత చక్కగా వస్తుందంటే మౌత్ వాటరింగ్‌గా ఉందండి. అంత చక్కగా స్మెల్లొచ్చి అంత చక్కగా ఉందండి. సో, ఫైనల్లీ చూసారా 2 సైడ్‌లు కూడా చక్కగా ఫ్రై అయిపోయాయండి. ఇప్పుడు కారం అయితే మనం యాడ్ చేద్దాము. ఆల్రెడీ ఉప్పు ఉంటది కాబట్టి ఉప్పు యాడ్ చేయవసరం లేదని చెప్పాను కదా! సో, కారం తీసుకొని లైట్‌గా ఇందులో కారం ఉంటేనే బావుంటదండి. టేస్టీ చాలా బావుంటది. సో, కారం తీసుకొని సో, 5 చేపలకి సరిపడా కారాన్ని నేనైతే యాడ్ చేస్తున్నానండి. ఆహా! అబ్బా! ఎంత చక్కగా ఉందో చాలా మంచి స్మెల్ అయితే వస్తుందండి ఉప్పు చేపలు మాత్రము. సో, దీని కాంబినేషన్ ఆల్రెడీ నేను పప్పుచారు రెసిపీని మన ఛానల్‌లో పోస్ట్ చేశానండి. ప్లీజ్ ఎవరైనా చూడకపోతే చూడండి. కొత్త ఛానల్ కదండీ! ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. మీ ఫ్రెండ్స్ అందరితో ప్లీజ్ షేర్ చేయండి. ఈ రెసిపీనైతే లైక్ చేయండి. సో, థ్యాంక్ యూ ఫర్ వాచింగ్. దీనికి పప్పుచారు, ఉప్పు చేప కాంబినేషన్ మీరందరూ డెఫినెట్‌గా ట్రై చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.